ไอ้ลูกนอกก็หนีไปแล้วอุฉิญญีนี้เลยสู่จ้ะอนันตงาบะกูอนันตงาบะกูชิโคบาอีพะยาอนันตงาบะกูชิโคบาอีพะยาอนันตงาบะกูชิโคบาอีพะยาอนันตงาบะชิโคบาอีพะยาอนันตงาบะชิโคบาอีพะยา ลุงไม่ลั้นลงทุกข์ตรงสุดแล้วช่างพวกบ่ดีซะแล้วซะลุงนอกไปนานๆเลยสิมาว่าซ้อๆก็เลยเปลาะพี่ตาขึ้นนี่ว่ะจตุเมสอพญาทิกินโกรณญาจิตตตอทินชาชื่อดอมูเซนคาตาวุฒิเมียวโกกละเมญีอุชุกแค่ตะโกกละเมญีอุชุกแต่ตาวุฒิเมียวด้วยมา ก็ละมีนี่แหละธรรมะมาอเมรคะซานี่แหละปรหิตปุณณาจีอันตกะปุณณีมาจีก็มันตานีมาท่านเนาะปุณณาจีก็อันตกะปุณณาจีปุณณีมาจีก็มันตานีปุณณีมาจีเบลายะปุณณาจีก็บะโซโลอเมรคะปุณณีมาจีก็ มันตานีปุณณีมาจีดีโลนี่ซินเลยอเหมะโซดโลเมฆขะซาบวะเนี่ยบะยิฐันตั้วตั้วพี่รอขะซานี่แกยาดีกะนี่รอทุชาเจตะคู่ชื่อล่ะชื่อโซเตยานาภิกษุจีมันตานีปุณณีมาจีมาตันนี่ขะตันนี่ขะละเนี่ยกะเลกะละซ้อยาเนี่ยขะเมฆ ဒီကလေးအတွက်နဲ့ပတ်သက်ပြီးတော့တရားနာပိဋကတာသမိများမိုက်တယ်လိမ္မာတယ်ဆိုတဲ့နေရာမှာမိခင်များသည်အတွင်းသည်လို့ခေါ်ပါတယ်ပိဋကရဲ့မိခင်များကပါသည်လင်းသားတဲ့တပါးသောလူတွေကအပြင်သည်ဒီနေရာမှာတရားနာပိဋကဒီကလေးတန်တီးတီးလာတဲ့ခလေးတွေစောရတဲ့ခံမိလာတယ်ဆိုတော့ဇာတိပဋိတန်တီးတဲ့ကူက ဖြစ်ပေါ်လာခဲ့တယ်ကိုတချို့ကြတော့မိခင်များဓမ္မတာချင်းချင်းဆိုတာဖြစ်တတ်ပါတယ်တို့တို့ရဲ့မွေးဖွားမဲ့တာသမီးရဲ့နမိတ်တွေပေါ့တချို့ကြတော့ဖားစေစားခြင်းနဲ့ငါးစေစားခြင်းနဲ့သူများတဲ့တာချင်းနဲ့ဗရတူချင်းနဲ့ယုံလိုက်ခြင်းနဲ့ဒီချင်းချင်းတွေဖြစ်လာတော့ငါသားလေးမွေးဖွားလာရင်တန်ငါးတယ်လေးဖြစ်မလားမုတ်ဆိုးလေးဖြစ်မလားဟဲ့မိခင်ကသိတယ်ချင်းချင်းကမိခင်ဖြစ်တာကို တချို့ကြတော့လည်းတရားနာပိဋကသူများလည်ချောင်းလေးဖောက်တော့ရှင်သူများလည်ချောင်းလေးနဲ့ချေဆွေးရင်အဲ့ဒါလိုချင်းချင်းတွေဖြစ်လာတော့အော်ငါသားလေးမွေးဖွားလာရင်ပန်တူလာစစ်သူကြီးဖြစ်မလားဟဲ့ဘိုးမှုဘိုးချုပ်သူရဲ့ကောင်းကြီးဖြစ်မလားဟဲ့ဟောအတွင်းသည်အတွင်းသည်မွေးဖွားခင်ကလေးကသိရလို့မိခင်များကိုအတွင်းသည်လို့ခေါ်သည် တချို့ကြတော့ဝါဝါမြင့်ရှိခိုးခြင်းနဲ့ဖရာဘူးလဲခြင်းနဲ့တန်ဃာတို့ဆုံးပင်ကတ်ခြင်းနဲ့ပေဒီယာနာခြင်းနဲ့သင်္ကန်းလူခြင်းနဲ့ကြောင်ဆောက်ခြင်းနဲ့ဒီခြင်းရင်းတွေဖြစ်လာတော့အင်းငါမွေးဖွားမဲ့တားရောက်ကြလေဆိုရင်သင်္ကန်းဝှေ့လေမလားမိကလေးဆိုရင်အိမ်တော်မပြူပဲနဲ့တီလာရင်လည်းမြဝှေ့လေမလားဖရာလက်ထက်ကဆိုရင်ယဟန်မိမ့်မမြဝှေ့လေမလားဒီလိုပေါ့မှန်ရအတွင်းသည်အတွင်
开口了没子？小子，我们集体人，咱们也是的。大家心里没咋讲，不管黑话的，没几个的，碰见表我讲都笑他了，他不是狗妈逼。好歹苦开千年的，啊，苦开千年的，到千年都路看看到到底千年的骗那个人，个白眼么没呢？白天冷的也受他心里话的。亲亲哥为大爷，买来为大爷，都看到他们那亲人好照顾的样子，别个，刚跟那么一点变，为了那么一点变子嘞，刚跟这边路还要你当，等一边路的买西的人来帮助买了面，啊，公路还要当，面啊看皮多来呗，我这一路叫看忙里里去。地那么一堆地啊，所以那看没那个，冰库里嘛了，老你破了，哥，一天不那么几个，
ญัสสิก็เลยพ่นจี้ไล่อะเล้งหยองนี่แหละเมียนไล่หรออุ๊ยไหนนี่ไปพาลงมาจ้ะเนี่ยมีมีหลังบ่มีดอกอ่ายันหลองนี่แล้วเนี่ยบ่มันไม่ไปเว้ยเนี่ยเนี่ยงาถั่วจี้ซ้ําแหละอะเล้งหยองดาไม่จ้องบ่ฮู้ถั่วจี้ไล่ดอกเตียนน่ะปิตากองกินจี้ไล่ดอกค่ะอะโลพะยาพะยาพะยาเอ๊ะ จีซ่างับปุ่นนี้มาจี้มาคว้าหม่อมแม่ตาดิซ้อยันเนี่ยขันไม่ได้บ่ล่ะโตดอเลยตะหยอกเทลอะเมียจี้ล่ะแห่จี้ไล่ตอตะหยอกเทอะปองเด้มาปาโตบาดอเลยซ้อยันเนี่ยขันไม่ได้บ่ทะพี่ชวยเหมียวไม่บ่กูตูนิดเส้นหญิ้มบ่มะล่ะมะนิดเส้นมะหญิ้มบ่มูล่ะสู่ล่ะจี้ไล่ เฮ้ตอเสยตอเสยชวนမျိုးမိပါတော့မညှင်းစဲဘူးမညှင်းစဲဘူးဆိုပြီးတော့ဒီသားလေးဖွမ်းရောက်လာတဲ့အခါကျတော့ชวนမျိုးမိပါကိုမညှင်းမမနှိမ့်စဲလို့သူ့နာမည်လေးမှဲ့လိုက်တော့အဟိန္ဒကဟိုးဗျဘေးသာကြီးပါတယ်တော့အဟိန္ဒကအဟိန္ဒကဆိုတာပါဠိမြန်မာလိုပြန်တော့မောင်မညှင်းစဲလေးပေါ့ဗျာကဲဘေးသာကြီးမောင်မညှင်းစဲလေးဖွမ်းရောက်ပြီဗလား မောင်မကြီးစဲလေးဖွမ်းမြောက်ပြီးတဲ့နောက်ဖြစ်ပါဘူးလေတညလုံးအလင်းရောင်တောက်တဲ့ကိစ္စဘယ်ကြီးလဲစက်တော့ခေါ်လို့ပြောတော့ကျူးမယ်မဟုတ်ပါဘူးအထုသဖွင့်အထုသဖြင့်ဖွမ်းမြောက်တဲ့တန်အာငါသွားပြီးတော့ဥတင်လေမှာဘယ်ထံသွားဟောမင်းဆရာကြီးခင်ဗျမျှောနေတာအတော်ပဲဗျမှန်လားဗျာကိုလိုချင်းညာကစက်တော့ခေါ်ပြောတော့ကျူးတော်မူပါရဲ့လားဗျာ ဒီလေအဲ့မပြောလို့ညှောနေတာဘောပုံသားကြီးရွှေနန်းတော်တွင်ရှိတဲ့လက်နဲ့ဘောင်းဆောင်အယောင်လေးတောက်ပြီးတော့ကြောက်ခမန်းလေးလေးပါပဲပုံသားကြီးအကြောင်းများထူးသလားမှန်လားပါထူးပါဗျာလက်နဲ့ဘောင်းဆောင်အယောင်တောက်ချင်းပြီးရွှေနန်းတော်တွင်ရှိသောလက်နဲ့များတွင်သာမကတပြေလုံးရှိသောလက်နဲ့ဒီအယောင်တောက်ပါဗျာအဲ့ဒါဘာကိစ္စလဲဗျမှန်လားပါဗျာဒီကိစ္စကတော်တော်ဥတင်ရတော့မှာပဲဗျာဖျက်ကျွန်တော်မျိုးကြီး
ไม่เหนื่อยหรอกครับลูกโซ่ตะคนลูกตะกองนี่ครับอย่าเอาซ้อๆซีๆความอยากไปเยเพ่กุญญ์หลูก็กุญญ์ไหนอ่องลาพี่တော့ตรุอุติญาจิมาครับตะฉินตะบาเนี่ยเฮ้ตันนี่เมียมั่วซ้อจาซ้างกวยอีรอน้องๆรู้มั่วซ้อจาซ้างกูตาเวเป้ตะฉินลูกตะตะฉินหลูลาลูกสุดแล้วบ่ฮู้ ดาวิลิคุเปียวนี่บิบ่รู้เปียวหรอลูซอจีเนี่ยอภัยอคงคันยิงมุเฮ้มิ้นโลเฟ่ดิลูซอจีเนี่ยอเมอคงคันยิงมุเฮ้บะซูต้านเลยဖြင့်โซไลตาบะซูต้านเลยဖြင့်ญัศีเดจิยาดาอจ้อมะเต่บองเอ้ละโลเปียวดาโกมิ้นโลมิบาดิแลบะซูมาคันยิงจะเลยมีมะหุไม่กระเลยาโทนี้ละก้องเฮ้ มะเลบะดูตะมี้เล่ก็ยินเจไล่ตาเต็มมวยไล่ตาส่วนมิบาเมียเปียงๆๆเนี่ยกုံอยู่จะละแห่ดีโลมาหมอบแฟเนี่ยโอ้ตูตะมี้อ่ะเปียนดาล้นนี่ดาแห่ไอ้ดิโลส่วนมิบาเมียก็โหญ่นน่ะมะลาพูแห่จ้าอย่างยောက်จ้าเลยเพียงๆมิงกะเลยเพียงๆลูซอตะคอเนี่ยมิบาโลบะดูมาอคอมะคันญะจิเลขุเตียนน่ะเปยตาซ้อๆซี้ๆกุ่ญญิโลก็กุ่ญญิปา แค่ปุญญาจีตะหยอกแท้ล่ะอะป้องอึดไม่ป่าตะหยอกแท้บ่ครับแฮ้ตะหยอกแท้ล่ะสวยเพ่ปุญญาจีตะหยอกแท้ล่ะสวยเพ่งาบ่ยิงโกตะละมะหมู่หลอกป่าผู้ผู้คว้าหยอกไปแต่ตะตุล่ะปุไลไกปุญญาจีเอียนเปียนเนาะสุปุญญาจีเอียนเปียนตัวเปียนตาจีปุญญาจีเวเปียนตัวเด้อเปียนตัวพี่แล้วตากะเลอุ้มแม่ซามะหมอกกะหนีไปတော့ ဆောက်ရှောက်ပြီးတော့လာခဲ့ပြင်းရသင်းတဲ့အရွယ်ကလေးရလာတော့တက်ကတူတန်းပြဖို့တက်ကတူတန်းပြပို့တာတောင်တရားနာပိစ္ဆာကျွတ်တူအန်တီဝါသိကတပိအတွင်းနေတပိဖြစ်နေပို့လိုက်ကျွတ်တူခုခေတ်လို့ဆိုရင်ဘုန်းကြီးကျောင်းလို့ဆိုရင်ကျောင်းအိတ်ကျောင်းသားပို့
ပြညာနဲ့ပတ်သက်လာတော့ဘောရာကျောင်းဆောင်တွေနေသလိုထင်ပါရဲ့သို့တော်လည်းလည်းထူးခြားနေတာကတက္ကသိုလ်ဆရာကြီးရဲ့ထံမှာရောက်လာတဲ့ကျောင်းသားအပေါင်းအဲ့ဒီကျောင်းသားတွေကိုတက္ကသိုလ်ဆရာကြီးထံမှာပညာသင်တဲ့တန်နိုင်တဲ့နိုင်သလိုရှင်မင်းသားတို့ ရှင်မင်းသားမင်းသားပေါ့လေတစ်ထဲသူကျွတ်သားတို့အဲ့ဒီကဲဆိုចောင်းသားပေါင်းစုံရောက်လာကြတဲ့အချိန်ခါမှာတချို့ကြတော့လည်းမိမိတို့တတ်နိုင်သလားဖယ်၍ဖယ်မြဆရာကိုရောက်ရောက်ချင်းဘူးသောတချို့ကြတော့လည်းပဲတက္ကသိုလ်ကျောင်းကပညာစုံလင်လို့ပြန်နေချိန်ကြမှာဘူးသောတရားဆရာအဝတ္ထုပစ္စည်းတွေနဲ့ဘူးသော အမျိုးမျိုးပူဇော်ပြီးတော့တတ်နိုင်တယ်လို့ပညာကိုခုံမိကြအဟိန္ဒကကြတော့ဆရာကြီးသူများလို့လဲဝတ္ထုကျင်းငွေတွေတင်းပြီးတော့ပုံးပြီးတော့မလှူနိုင်ပါဘူးဟောဒီသားလေးအဟိန္ဒကအာအဆက်စားအရာများဆရာကြီးရဲ့အိမ်မှုကိစ္စအဝဝခိုင်းစေပြီးတော့ ပညာမြတ်တက်မြောက်အောင်သင်ပေးလိုက်ပါတော့ရှင်းရှင်းပြောရရင်တော့ကျွန်စရင်သွင်းပြီးတော့ပညာအသင်ခိုင်းလိုက်တယ်လို့တရားနာပြိတ္တာစောရနှစ်ခါမိလာတဲ့သားဆိုတော့သူများတဲ့နှိမ့်ချပြီးတော့ကိုယ်တက္ကသိုလ်ပို့လိုက်ဒီလိုတက္ကသိုလ်ပို့တော့ဆရာကြီးကလည်းရထားတဲ့ဆရာကတော်ကခန့်ငယ်ငယ်အဟိန္ဒကနဲ့ဆိုတော့ မောင်နှမအရွယ်ဟိုးပြိတ္တာမောင်နှမလို့လည်းခင်မင်ညတရင်တနှိပေါ့ဆရာကတော်ကလည်းမောင်လေးအဟိန္ဒကကလည်းမမမမမောင်လေးမောင်လေးမမနဲ့ဒီလိုတရင်တနှိချင်းနေပြီးတော့လာခဲ့ကြတက္ကသိုလ်ဆရာကြီးကလည်းပညာများစုံလင်အောင်ကျောင်းသားများဘုန်းဆောင်ကိုအကုန်သင်ပေးလိုက်တော့လဲပဲ အဟိန္ဒကကသူများတွေထူးခြားချက်ရှိဓာခုတ်လှန်တို့အမျိုးမျိုးသောပညာတွေသင်ကြားပေးလိုက်သင်ကြားလို့ကျောင်းသားချင်းပညာဆက်ရတဲ့အခါကျတော့ဓာခုတ်လှန်တို့အမျိုးမျိုးသောပညာရတ္တိအဟိန္ဒကကအနိုင်ရအဟိန္ဒကအနိုင်ရတော့ကျောင်းသားများတွေစောင့်ထိုးလာပြီပေါ့ပိသာကြီးကိုထက်တာတော့ပါတဲ့ ကိုထက်တာမနာလို့ဘုထုဇင်နေမှာဖြစ်တတ်တဲ့သဘာဝအဟိန္ဒကမင်းကတို့ထက်တာတယ်ဆိုပြီးတော့ပညာကုန်မောက်တလားကွာဟေးအဟိန္ဒကမောင်းနေအောင်ပေါ့ကွာဘယ်လိုပဲပညာကုန်မောက်ပြင်မယ်လို့ဟေးတို့ကတထဲပညာကွာသူကျွဲ့သားပညာကွာ မင်းသားပညာကွာမင်းပညာကအခကျင်းကိုပေးပြီးတော့သင်နိုင်တာမဟုတ်ဘူးကျွန်းစရင်ပွင့်ပြီးတော့ပို့ထားတာကိုမင်းကဆရာကြီးနဲ့ဆရာကတော်နဲ့ရင်းနှီးလို့အထင်မကြီးပါနဲ့ကွာဟဲ့အဟိန္ဒကမင်းပညာကျွန်းပညာကွာအညှိုးဖွဲ့လာကြဖွဲ့ဘူးလားပြိဿကြီးဖွဲ့ပါတယ်ဗျာအဲ့ဒီလိုအညှိုးဖွဲ့ပြီးတော့လာခဲ့ရမှာ တနေ့တနေ့ကြတော့ကျောင်းသားတွေကစာသင်ခန်းမှာစုံစုံလင်းလင်းဒီလိုစုံစုံလင်းလင်းဖြစ်ပြီးတော့နေတဲ့အခရတဆရာကတော်ကဟိန္ဒကရေမောင်လေးမမရေချိုးမယ်ကွယ်ရေခင်းသားမအုပ်အဝှျော့သားမအုပ်နဲ့အဆက်ရှိသဖြင့်ရေချိုးကန်းနဲ့ခေါ်ပြီးတော့ခိုင်းတော့အဟိန္ဒက စာသင်ခန်းကျောင်းသားတွေစုံတော်လဲပဲသူမရောက်လာဘူးပေါ့မြင်းပြီးကျောင်းသားတွေကဟေးဒုနဲ့ဆရာကြီးကဟောဒီစာသင်ခန်းမှာစုံစုံလင်းလင်းกว่าမြင်းရလားအဟိန္ဒကနဲ့ဆရာကတော်ရေချိုးကန်းနဲ့နှစ်ယောက်ထဲဆရာကတော်လေးကခန့်ငယ်ငယ်กว่าဒီကောင်းငရုပ်ပေါ်ပညာကုန်မောက်ထားတဲ့ကောင်ဘယ်နဲ့တော့ ဟေး လဲတယ်လို့တော့ရှုတ်ကြစို့စနေနာမိစားတွေက လောင်ကြတော့မယ်ပေါ့လေ
เลดลูรอชุจาซูกว่าเฮ้เสียจี้กูเม็งก็เปียวตัดเดเลดลูตาจี้เปียวซูเดอะเดิบเวนเมษัตติจะเอี่ยงเนี่ยเตี่ยวเม็ดนี่ปะพี่รอเปียวจาพี่เสียจี้เฮ้บ่ารู้กว่าโอ้บ่ารู้มะลงเนี่ยเสียจี้เนี่ยจีนอลุเนี่ยเสียจี้ก็ฮอดิสาติงก้าวมาส่งลินซวา ไอ้ตะกะเตี่ยวไม่มีผู้อ่ะเอ้งาไม่มีผู้ฮะอ๋อไม่มีผู้ลงมานี่เนี่ยเสียจี้เสียจี้เนี่ยจุดตัวก็สาติงก้าวมาส่งลินซวาอะหิงตะกะเนี่ยเสียกระโดดก็ยีจูกันเนี่ย2เท่บาเปียวล่ะเยอะอยู่เสียจี้นึกค้ำมวยก้าล่ะนึกค้ำมวยก้าล่ะพี่ เฮ้เฮ้ตัวก็บ่รู้แต่ตรงกว่าเยจูกันเนี่ยเสียจี้อ่ะเปล่านี่ถ้ากว่าจ้องตาดิกูเสียจี้บ่รู้แต่တော့ไม่ติดรู้แต่เฮ้ตั๊กขอจี้ดิก่องตั๊กขอจี้สุดแล้วจ้องตาเดียวป่าวล่ะเฮ้ไอ้ตะกะ ตู้รู้ขอว่ากว่าเมนูเนี่ยงานน้ําไม่เลยว่ะเฮ้เจเจไปกว่าเมเสียจี้ขอเลยเฮ้ตะกะยิเมเสียจี้ขอนี่เลยสุดแล้วปี้ดาปี้ๆๆๆกว่าเมจ้างขอว่างานน้ําไม่เลยบ่ไม่เลยๆๆกว่าเฮ้เสียจี้ขอเลยมั้ยล่ะล่าสุดแล้วไล่ล่ะครับเสียจี้ชื่อจองแม่นเงินเลยเนี่ยแล้วอุ๊ยฉี่สร้างจองนี่ท่าน เฮ้ยเฮ้ยนะก็ครับเนี่ยแม่ดีตักกะตู่จองยောက်ล่ะบ่รู้พ่อยောက်ขอเสียจี้ปัญญาเต็มหมดยောက်ล่ะบาดิครับเนี่ยเอ้ยไม่ปัญญาเต็มหมดตักกะตู่จองก็ยောက်ล่ะอะคู่สาติงงานเนี่ยมาปัญญาติงเนี่ยจองตาดิส่งลินซวาสาติงหมดปัญญาเต็มหมดยောက်ล่ะเดจองตาเดียวก็ ปัญญาเป็นใจงูมึงไม่ได้จ้องสาติงก็ไม่ยอมอ๋อดีดีโลบาเสียจี้เอ๋จนมัมมาก็ยิงเงินค้ายนี่โลเอ้าไม่หลุดล่ะกว่าโอเคจนอลุไม่หุบโลไม่หลุดฉิมมุซูเปียงบาดอเลยมัมมาก็เช็ดจุยนี่ดาหมูล่ะเสียจี้เอ๋จุยดาจุยเต็นโลจุยดากูกว่าดาเพียงงานน้องไม่เมียนนี่มุ โอเคครับเนี่ยน้องไม่มีนี่รู้สิไม่มีเสียบ่อู้อะคูเสียกระโดก็ง่ายิงเงินไปบ่กวยเด้พี่รออวุชอไปบ่กวยเด้พี่รอจีตเอ๊ะตะตะตะเฮ้กะตอจีตวนไข้นากูอเปียวมะขันมุซ้องอ๋อจีตวนเนี่ยสุดรอเค้าเนี่ยรู้สิ้นซาจีนี่บ่าเนี่ยตวนอีกว่าเล่นเนี่ยตวน อัตตาจิตที่ไม่กิสสกามตัตตวะสรอกโหมีสารีก็ชุ่ท่าတော့สกาอสงอเปียวมะขันกูกล้วยเฮ้ตอๆๆๆเม็ดตอนอกดาญงก็มาด้วยจิตนอกดาญงก็มาด้วยจิตบุนอกกูที่ปုံซันမျိုးเนี่ยยะยิเม็งง่าจ้องบ่มะนี่เนี่ยป๊างง่าจ้องก็โอเคครับเนี่ยไม่มีเสียบ่ผู้เสียจี้ ไม่รู้ช่วยจะเอาบ่ไม่รู้ตะเล็ดตะไหนจะว่าไปเนี่ยง่ากูตําเป็นตะแต่จောက်ชะจะดาเว้ยกะชื่อสิอู้หน่อเลยโซพี่တော့อะหิงตะกะแม่นเงินเลยเนี่ยสาติ้นล่ะแกยะโตโตပြောจะสุไปยิดตาหิจ้องตาดิปัญญาส่งโลสวยบงปังงานนี้เสียยี้กูกระโดดจะดิสาติ้นงานเนี่ยปิสิริป้งโลเนี่ยละปิสิริหมอกู เสียจี้ครับเนี่ยฮอดาก็เสียจี้ป้องหมู่ปวาสาลีครับเนี่ยดาก็เสียจี้ผู้ประสบอกวัจจีฮอดาก็เสียจี้ด้วยไต่ปုံเอ็งจีไอ้ตรงนั้นไต่ปုံเอ็งจีเวทลามะตีวยันลุกดาเว้ยจ้ะล่ะฮอดาก็รอเสียจี้อะด้วยเล็บปนาจีครับเนี่ย ဘုရုံးကမြန်စံတော်ရှင်နေပါလေရှိလားမသိမှတ်ပြောရတာပေါ့ဗျ
ดาก็รอเสียก็รอผู้ไอ้นี่ซะดาเสียก็รอสีผู้พนักเกลิดาก็รอเสียก็รอช้อมผู้ขောက်ที่เสียยีฮ่าๆๆชื่อเราไม่รู้กว่างาสมั่นตัวล่ะปิสีผู้นี้ก็เลยแน่ผู้ฮ่านี่ก็รอบ่เลยล่ะงวยงายาก็รอเสียยีโหลอย่าลงหมดเตียนน่ะเบิกตาอีปิสีผู้นี้ก็มะแน่ผู้สุบ่งพี่รอท่าจ้ะ เมียต้องมาคาเฟ่จีดูเมียหลุดแต่ปิสิบုံนี่จีหาหาเนบาเวล่ะเฮ้เมียสีเรจีโลมัวอ๋องเสียกระโดผู้ปิสิริก็เลยส่งโลเสียจีอั่วปิสิริก็เลยโอ้แท้ก็อะซะหลุลิเรไม่ชีตูรู้ปู่โซจะอยู่เนมะกะ โอ้กระโดดเวรกันงวยงายอะไรเสียจีโหลอย่าต้มหมดเด้อู้ซอนไล่จ๋าเสียกระโดดไล่จ๋าเฮ้ไอ้นกะเมียนเปิ้นมาแล้วเสียกระโดดผู้ปิสิดูเมียหลุมากระโดดไหนโหลเฮ้เจ้างาเปลี่ยนญาติเลยส่วนเสียกระโดดจะเมียโกกว่ะเฮ้กันนี่เมียทําเมียไม่นอคุกขึ้น เจ้าก็เปลี่ยนยုံเนี่ยหมอบผู้เฮ้โดขึ้นจ้ะတော့ดาจันนวยจ้ะတော့แหละตะชูยีโอกลิดิเนี่ยเสียรวยโกแห่พี่တော့กระโดดจ้ะสิเสียมะฤโกแห่พี่တော့กระโดดจ้ะสิมิบะฤโกแห่พี่တော့กระโดดจ้ะสิมิมิเสียผုံนี่ฤโกแห่พี่တော့กระโดดจ้ะสิปุฎฐะบาตาถုံตันสินละอะยะปูโซเนี่ยปกโกโกปูซะเนยนา มิงลาเตยมาป่าดิไอ้ตังปูโซได้หรือปูโซได้มิงลาตะยาดิปิ่วจ้ะสักครู่จี้เตียนน่ะเพิ่นตาเจ้าหน้าดิแลถုံนี้ละก้าวบ่ปิสีบုံนี้เนี่ยหลู่จ้ะတော့อะเฮนกะปูโซยะล่ะดิจี้ปิ่วเมี้ยยิลิว้ายล่ะอะเฮนกะเปนมาเนี่ยไม่เสียกันတော့เสียปิสีอ๋อ เจ้าตาดิပြောတယ်စကားငါနားတွေကမထွက်ပါလားဟဲ့တို့ပညာကမင်းသားပညာกว่าတထည့်ပညာกว่าသူတွေ့ပညာกว่าတဲ့အဟိနကမင်းပညာကကျုံပညာတဲ့အဟိနကသူတို့ပြောတယ်စကားငါနားတွေကမထွက်ပါဘူးငါဆရာဦးဘယ်လိုလုပ်ပြီးတော့ပူဇော်ရပါမထုံးနဲ့ဝန်းနေလုံးလို့ จ่าเนี่ยเมียยีเลยน่ะแผ่ตะลุงแลญูกะเลรีเนี่ยซ้องไล่ตบพี่တော့เลยดีใต้ดีใต้โหดีใต้ไอ้ไต่ตบพี่တော့เตียนน่ะไปได้เนี่ยน่ะเลวานเนี่ยอุบพี่တော့อคันแน่ဝင်ตัวเองงั้นแน่ဝင်ตัวเด้อ๋ากระเตมออ้ายหมอกพี่တော့งูတော့จ้าพี่เสียกระรอกอ้าวกองเล่บาผิดตาบาเลยจีรังตะชุบซุ้งน่ะงูนี่ไล่ ตื้นဝင်ตัวเฮ้ไอ้หมองเล่ขะยามมามะไม่มาต้องงูนี่ล่ะเลยมะมาเอ้จุ๊กสึกซีนลงลงบ่บ่กูก็นี่บ่ไม่บ่าดิสึกซีนเนี่ยจ้ะหนูมะมาเปล่าซะเมเนบิเมเนนี่ได้อไข่อะตั่นเสียกระโดดเนี่ยอะไหนกะไอ้งั้นเนี่ยตัวเราก็เมียนไล่จ้ะได้สนีนามีซาโรก็ เฮ้เมียล่ะกว่าเมียล่ะกว่าโตก็ดีมากระโดดอมรู้ปิสิบုံนี้เนี่ยเสียกระโดดเนี่ยอะไรนะกะไอ้งั้นเนี่ยเหี่ยวแท้ตั้วจะเปลี่ยนบีกว่าเปลี่ยนกันนี่โตชุบอยู่แค่อย่างนั้นโหลเปลี่ยนไม่ได้ไอ้กว่าไม่เลยดุจิตาเปล่าเสียอี้เฮ้บ่ารู้กว่าโอ้บ่ารู้ไม่รู้เนี่ยเสียอี้ จินตรุกะปัญญาส่งโลชวยบงเปลี่ยนงานนี้เสียจีเนี่ยเสียกระโดเมญน่ะส่งนี้กระโดจินตาเสียกระโดไม่มีมาล่ะเอ้งาไม่มีมุฮะโอ้ไม่มีมุโลไม่นี่เนี่ยเสียจีเนี่ยจินตรุกะเสียจีโกกระโดไม่รู้จ้องตาดิส่งลินซวาอะหิงตะกะเดี่ยวเลยจินตรุกะไม่มีมา เอ้ที่กองเผยโตว่ะนี่งาไม่มีมุฮะโอ้ไม่มีมุไม่รู้เนี่ยเสียจี
ဟိန်းသက်ကနဲ့ဆရာကတော့ကဆရာကြီးမယိုးသေးလို့လည်းမဟုတ်ပါဘူးစိတ်မကောင်းဘူးခင်ဗျာကျွန်တော်တို့ပညာဆုံးလို့မိမိတို့ရွှေပုံပြန်အရောက်နမ်းမဆန်းသလောက်စကားကြီးမကြပါရစေနဲ့လို့ကျွန်တော်တို့ဆုတောင်းခဲ့ပါတယ်ဆရာကြီးဆရာကတော့နဲ့ ဒါပဲတဲ့ဆိုတဲ့စကားများကျွန်တော်တို့နားကြရရင်တော့ဟေးဟေးဟေးတော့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 ငါသိပြီတော့ဘယ်မှာလဲကုသူတို့အင်္ဂါနဲ့မှဆရာကြီးရဲ့ဆရာကြီးရဲ့တိုက်တယ်လဲမအောင်မိပါနဲ့မယ်ဒီလိုပဲတချို့သူများပြပြောမကြဖုန်းနဲ့ပိတ်ရုံးလားတချို့အရာထဲမိမတွေသူများကြောင့်ပြောမကြဖုန်းနဲ့ပိတ်နဲ့လက်ကုတ်ခြေကုတ်မျက်စက်ပြမင်းတော့သူတို့လောက်ကလည်းရှုပ်သား ညှိမှုပြောတာတော့ဘယ်သူမှရှောင်ပြောနဲ့ဖုန်းနဲ့ပိတ်နဲ့လေဒီမပြောနဲ့ပြောပြီနောက်တဲ့အိမ်ခုသွားတယ်ညှိမှုပြောတာတော့ဘယ်သူမှရှောင်ပြောနဲ့နောက်တဲ့အိမ်ခုသွားတယ်ညှိမှုပြောတာတော့ဘယ်သူမှရှောင်ပြောနဲ့ဘယ်သူမှပြောနဲ့ဘယ်သူမှပြောနဲ့ပြီးတော့တေဝါလုံးတစ်မြို့လုံးဘယ်သူမှမပြောသူကြီးကုန်ရှောင်ပြောဟိုမန္တလေးပဲပြောပါလေရန်ကုန်ဒီလိုမိမတွေရှိကြမှာရှိမှာကြည့်တရားနာပြေးတာရခု ဆရာကြီးတိုက်တယ်လည်းမအောင်မိပါနဲ့အေးအေးအောင်မိပါဘူးကွာကတော့ကတော့ကတော့ဟေးကတော့ကြကတော့လို့ဆူတောင်ပေးနိုင်ကတော့ပြီပလားပြီပါပြီဆရာကြီးအေးကြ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 ပါဆုမှာကူမပေးနိုင်မအစိတ်ထိတ်တဲ့ကြောင်းသားတွေလည်းပြန်သွားရောဆရာကြီးနှုတ်ခမ်းမိုးကြီးထောင်းလာဆေးပြင်းလေးကြီးလည်းညှက်လို့ ကတော့ဒီဆေးလေးတွေရှိလားမသိဘူးနော်။မှပြောရတာပေါ့ဗျာဆေးပြင်းလေးကြီးလည်းညှက်ညှက်လက်နှစ်ဖက်နောက်ပြစ်အိမ်တစ်ဘေးကအထဲထဲလည်းမဝင်ရဲဘူး။အိုးရှောင်းလိုက်ဒီရှောင်းလိုက်တောက်တဲ့ကိုခတ်လို့။နောက်ထင်ရနာကနေပြီးတော့ဘေးဆောင်လေးကနားထောင်။ဘောလေးပြောကြတာပေါ့။ပြောတာကရိုးရိုးပါ။မောင်လေးမှန်ကိုပါနဲ့မမဝချင်းမင်းမကိုပါနဲ့။ ငိုတာကိုဆရာကတော့ဆရာပစ္စည်းမရှိလို့ငိုတာမောင်လေးမမတယောက်လုံးရှိသားပဲမင်းမငိုးနဲ့မင်းငိုရင်မမလည်းစိတ်ဆင်းရဲတယ်မောင်လေးမမတယောက်လုံးရှိသားနဲ့မင်းမငိုပါနဲ့ပျော်ပျော်ပြီလူပြည်သားကြောင်းသားရေရှို့လို့မှလောင်ထားရတဲ့အထက်မမချစ်ရင်မငိုပါနဲ့ဆိုတဲ့စကားလုံးနဲ့တိုင်းနဲ့တိုက်ဆရာကြီးမလဲအောင်မလဲထိန်ထားရကြည်စမ်းကြည်စမ်း မိုက်လိုက်တာဟေးဆရာကတော့တင်မိုက်တဲ့မိမငဲလည်းသူကမိုက်တယ်ပဲထားပါအောင်တော့မင်းကဆရာကတော့ဆိုတဲ့ဂုံခိတ်ကြီးနဲ့တန်းလောက်ထီအောင်မိုက်စိတ်မွေးဖို့မတော်ပါဘူးတင်မိုက်တဲ့မိမဟေးတင်အာကိုကကြီးပေါ်ပြမျက်စိတည်းမြင်အောင်သာဖမ်းကြည့်အေးဦးကောင်းဝင်သွားအေးဦးကောင်းဝင်သွား တရားနာပိဿကြီးစာအုပ်တွေထွင့်ပြညောင်ရိုးတွေရိုက်ခွဲဒိဋ္ဌိလိမ့်နာဖမ်းတယ်အကုန်ကိုကလာဖြစ်ကလာထိုင်နေနာမသိရသားနဲ့ခြေတော်နဲ့ကအာကလာထိုင်ခြေတော်နဲ့ကနာမသိရသားနဲ့ကတော့ကိုကရာကြီးပေါ့မလီမလီစုံတာမလီရှိတာအဲဒီလိုဒုံတိုင်းနဲ့ဖြစ်နေတော့ဆရာကတော့ကြားပြီအေးဦးကဘာလည်းမပြုတ်ကြဘူး อะไรเปี่ยวจักกูมาเลยถั่วล่ะสัญญาจี้ผิดปုံเสียกระโดดเหมือนไล่ย่าดอกด่าบ่พี่ล่ะง้องไล่สัญญาจี้จ้องลงผิดตัวตะแกผิดตาบ่ฮู้มันหล่นลงเปล่าน่ะจ้องลงหล่นดอกบ่ยุมันหล่นตาแล้วไม่เปล่าเนี่ยเตียนน่ะพี่ตาเสียกระโดดกูตัวจ้องเด้ เจ้าตาแล้วไม่เปล่าเนี่ยเงินเงินเลี้ยงอยู่ท่าได้หลูမျိုးดาမျိုးကြီးเนี่ยดูบาเนี่ยยางกုံတော့ရှိမှာဟုတ်ပါဘူးဘောတော့ငငယ်လေးတွေတဲอยู่ดาကြည့်တရားနာပြေးသားကြီးจ้องลงကြီးဖြစ်သွားဒီလိုจ้องลงကြီးဖြစ်သွားတော့မင်းနေတာပြောတော့มาดาบ่ผิดอ่ะเฮ้ยบ่ผิดอ่ะมะเล้กว่าบ่ผิดอ่ะมะเล้กว่าไม่กฤษะไม่รู้สิจุกกฤษะก็บ่าโด ငါမောင်တော်ဘုလို့နေပါနဲ့မမချစ်ရင်မငိုပါနဲ့ဆိုတာဒါပါစကားအဲ့ဒါဘာမှစကား
โอ้ละคั่นงงงอเว้ยพี่ซาเอ้ยงามงงเนี่ยเนาะประมาสกามางาสิประมาสกามางาสิไม่ป่าพี่กวยไม่มันไงเลยอยู่ท่าลูกอลุไล่ตะหลอกที่อ๋อทิ้งไม่อยากล่ะไงเว้ยโจ้งน่ะตะบี้ก็ไม่เสียอ้งเนาะเสียกระโดดสู้แต่กุกุนี่เม้นทอกผู้ก้าวน่ะหมดล่ะอ๋อ ได้จองเปล่านี่ดาโกเปกานี้จีเงงๆอยู่ยินดาก็ขันยามมาได้จ้ะเนาะตริปิจาบ่เปกานี้จีอสาริไปก้าออกซาไปแล้วตะกะตู่เสียจี ตะกะตู่เสียจีลงบ้ามาสิ้นซ้ายังไม่ชิ ทีมอะเทมลอยเนี่ยเนาะจุกหมองเลอะเย็งก็ตัวฉิกขึ้นอะคู่จ้องมาเนี่ยส่งเลยซัวปิสิริบงปิกระโดดจ้ะรอตุนยันหลุมะกระโดดไหนหลุงูนี่หลุจุกกะหมองเลไม่งูยังมัดมาเลยงูฉินเนี่ยหมองน่ะมาอะเย็งประมาณน่ะฉิหลุจุกกะมัดมาฉิยังมะงูบาเนี่ยหลุเปียวไล่กาเสียจี้เปียวล่ะเปียวสู่อกั่วเวนน่ะกู มองหน้ามาอะยินโลโซเดะตะงายงโลเปียงน่ะหมอตูเปียงหมองน่ะดีโลอืมหันจ้าเสียกระโดดเสียติสีไม่ရှိโลตูเปียงเนี่ยจองนี่ปอลาบาเลยมั้ยลิเฮ้ๆอมลีกระโดดเสียติสีไม่ရှိโลเนี่ยงูนี่จะหมอบ่บ่กวยขนละขนละมองนี่ยังไม่เสียจี้ขอตะกวยสรอกเปลี่ยนไม่ถั่วเสียจี้จนเราป่าพี่ครับ อ๋องัดตะเวไม่จริงอ่ะแล้วเมียอยู่แล้วเมียคว่ําบาลากว่าบาพี่นี่ล่ะรู้แห่ตูเมียนี่ตักกะตูซ้องลูกปัญญาซ้องลูกตักกะตูก็ชวยบงปัญญาแม้ซอลูกเมียเมียปัญญีลูกงูตะล่ะเฮ้บ่ฮู้ป่าวครับเจนต้าจองงูดาบ่ป่าวเจนต้าตูเมียลูกกระโดดเสียมาสิลูกเสียจีวุ่นเลยครับ ตัวยาเนี่ยปิสิบงนี่ปုံปี้กระโดดจ้ะจนบ่มากระโดดยาปิสิบ่ปาลุจนวนเนี่ยลูกงูมีบาเนี่ยเสียจีเนี่ยอ๋อเฮ้กระโดดยาปิสิบ่บากว่าไก่งัดเว้ยสิชะเอาเมฮะมาปูเนี่ยบ้ามาสิไม่ชำมาตาไม่ชื่อซีเนี่ยเฮ้เสียกระโดดบ่ต้องเสียจีบ่ต้องเหนียวไปอ่ะงวยงายอ่ะชี้ชาแล้วเปลี่ยนไปพี่ล่ะไปได้ผู้เลยเสียจีเนี่ยเอ๊ะก็ ตัวดองนั้นสรุปเสียกระโดดสิทธาก็ตะမျိုးอมลีงวยงายาตองไข่พี่တော့แม่งูฮอดาเสียก็ไปเถอะดีแท้ก็เม็ดตัดไหนละปูซ้อลูกไข่ลิมะลาลูกอายวันนั้นเสียกระโดดถั่วอตวาดีอ่ะไข่กั่วก็ตะမျိုးไข่กั่วก็ตะမျိုးสรุปเสียกระโดดสิอลุขึ้นมาบ่ฮู้เจ้าเถอะเสียกระโดดเจ้าตัวบามาไข่ขึ้นมาบ่ฮู้ได้อย่างเสียกระโดดอเวสเล่หลุดเสียกระโดดถั่วตัวတော့มาตะยานาบริตัยยี ดูไข่อย่างไข่อย่างมาโกได้อย่างเสียกระโดดสิอลุไม่ผิดผู้สรแล้วก็มะยาหลูโหพี่ตาหลูละหมัดทาโอ้พะยาหลูเด้พี่ก็อะมะยาหลูเด้มะยาหลูเด้นอกอลกาหลูเด้เอี้ยหมัดทาจ้ะพะยาหลูสรว่าพะยาสกานาท่องเนี่ยหลูเด้พะยาอะซ้องมาหลูขอเด้ตาธนาโรจี มันไม่ไม่อยากออนไลน์นะจิ้นจันสอนแยกจ้ะเลยหลูนี่พญาหลูลูกขอดิพญาอัจฉะอะกูอย่างงูญุพระสาวละกั่วติกะยักกั่วกะดะการะมะนี่พญาอัจฉะเตียวะจี้นี่จิ้นบะธรรมปูซาลุจ้ะบังการอดิซ้องกั่นจ้ะหลูจ้ะตั้นจ้ะธรรมยุญญีสอดจ้ะเนี่ยสรุปดาพญาอัจฉะนี่บ่พญาหลูนี่บ่อะเมียหลูโซราละห่อดิ วิปัสสนาเตียวะจีคุณเจียนเหมี่ยวจิ้มปะจ่าเตียวะเพ็ญเจ้าอีกอมตีเนี่ยยักกั่วตูยักกั่วตาดิอะเมียเตียหน่าย่ะมิมิโนนาจินลွယ်ซะเวอะกูสุบาไห้กะพ่อนี่เตียได้คุยดิเผ่นเวปิ่ดเนี่ยรออะหรี่กะหนียู่ปิ่ดกู้ปิ่ดเนี่ยเตียหน่าไหนญาละกูนายုံเนาะลွယ်ซะบ่อะเมียหน่าไหนอ่องพ่อนี่กูตะกูตะกะเป้ตางูฮ้อนี่ตรงอ่ะ 2 ยักจ่าดุขขะคั้นปิ่ดเป้ญาลุอะเมียอะต่วยส่งยักจ่าเดฮ้อนี่อะเมียหลูเว
My young loose would have got a divvy and my mother. Oh, there, my young young, my goa and a dollar jeet. Mamma of your gong. Goa and my dollar jeet, mamma, they are not a shimma yamukaya. Where I can have a room being that mamma of your gong. How dare be that? ขะยาดะซอกูว่าเยยูยูขอมาบ่เปียขอบงเล่นหน้าถามจิขะยาดะโลกูว่าเยหมอบขอไล่บงกูว่าเยย้ายไม่หลูจิต่นต่นมาละนำแม่ดูแลไอ้ยะเปียงขอยามมาซอจานำแม่ดูแลอัญญะละมาตกตะคาตะคายย้ายไม่หลูทุจีเนี่ยไปไปโนนี่เนาะทุจีเนี่ยปีละมามัวบาเปียดกูว่าเยมัวทุจีเนี่ยย้ายจู้ซอมทุจีซอนเปีย ตะคาตะคาธรรมะนี่คงไม่รู้ไม่รู้นี่มันนี่มาอัตตสุบิธรรมะนี่แหละกูว่าเห็นตอตัดแต่จุ๊กเสียกันยันตีเยบ่าดิตอตาลีเนี่ยไม่เห็นหลุนนี่ธรรมะนี่ล้วนเปิ้ดเด้มะยาหลูเนาะเตชะมัดตันกันจุ๊กชาชีซ้อเลยมะนายีละจี้อ่ะสิไก่เสียจะบ่าวซุจะมะยาหลูจี้ซุมะยาชีอะลุงอะเพิ่นมาซุยโลอะเว้ถลิกไคเสียก็รอถั่วซอเฮ้งาตะบี้ แม่เนี่ยกวยกระโดดซะอย่าปิสิไม่ရှိหลุเมียกวยงูยะล่ะแห่ตึกบ่กวยตึกๆๆไกลงูบ่าเนี่ยงูบ่าเนี่ยเสียกูกระโดดขึ้นเลยส่วนปิสิสิบ่าเด้กวยดาใบแม้ตัวยาดิกระโดดดิปิสิเนี่ยบ่ฮู้ตูเมียแท้ทุกแก่ดิปิสิเนี่ยเสียกูกระโดดปูซอได้บ่ล่ะอ๋อเสียจี้ครับเสียจี้กูปูซอย่ําเลยส่วนนี่ จิโนเอ้อะเต้นะลงโหทุบพี่รอปูซอยะปูซอยะกระโดดยะกระโดดยะอ๋อเมเนกว่าอะเต้นะลงทุบเสมาบ่กว่าเสมาบ่กว่าตัวอะเต้นะลงทุบปูซอมเอ้อะอาจะหลุละไม่ติอะเต้นะลงก็สกาเปียวยานาถ่องเย็นน่ะจุ๊กเนาะขึ้นน่ะขึ้นน่ะทุกขึ้นน่ะตัวโกจี้เตียนน่ะเบยซะเยอะเต้นะลงทุบพี่รอ ปูซอยะปูซอยะสุดอ๋อเมอะเต้นะลงทุบเตซ้อมมาบ่กว่าดิลงหุบกว่าเฮ้งาตะบี้ทูทูซันซันมีทูถุยมามะกระโดดเยเดมะกระโดดไหนเนี่ยปิสิเนี่ยเล่ญูฮู้ตะถองเล่เสียกระโดดไหนมาล่ะเฮ้ขะเหมียเสียจี้เอจนเล่ญูอะนะช้องมาดาอ๋อเมเล่ญูหุบดาบ่กว่าลูรุยเยเล่ญูยะอ๋อยู่บิเมปูซอไหนมาล่ะเฮ้ขะเหมีย อ๋อเสียจี้ล่ะอโลชื่อเลยสุยินเลยเสียจี้เจ้าปู่ซ่อไหนเนี่ยครับเนี่ยเอ้ยตะเพ็ดตัวมึงโหเสียปัญญาเรียกกุ้งเต็มเว้ยเอดีเรอะไหนกะเสียจี้ชิโคกระโดดลงเมียจี้ก็พะน้องเนี่ยป้องเฮ้งาเฮ้อะไหนกะสู่พี่တော့ขုံป๊อกถั่วตัวบ่ยอครับเนเนซินซาเนาะ ตั๋วบ่ยอครับเนเนซินซาเนาะเดี๋ยวไปแล้วเสียโหปูซ้อมเลยซื้อเด้ตะแก่สีดนาเสียยี้ก็งามยาจาขู่แล้วกองโซปี้รอเล่นญูဖြ่ยดีไดဖြ่ลงมายตัดဖြ่มายามามะตัดแพ้เนี่ยဖြ่ยหูก็เลยตุ้ยเนี่ยกูต้าเนี่ยกูตุ้ขันนี่บ่ฮู้ลูกูตัดมาเล่นญูဖြ่ยยามเลยลูรวยพั่นเล่นญูเรဖြ่ ไปเอาตัดนี่แหละหลูซักกองหลูโซจีขึ้นมาတော့เมียซะวะเวปี้ลุลุ่นไหนมามะล่ะยาซะวะเวตื่นพี่တော့เตยอดโซพี่တော့ไข่ไล่ได้เสียยี้อมาสีรณาตาเราตะเวกองတော့แล้วเสียซ้องดาตะเนี่ยเสียกองတော့แล้วตะเวซ้องดาตีตาตะมีกองတော့ไม่บาโซไม่บากองတော့แล้วตาตะมีโซดาตีอญีหยาบ่ญีหยาบ่โลกจีเอ้อล่ะญีเย่ล่ะ มันยีบูเนี่ยเล่นก้องเนาะไม่ยาซูไม่ยาก้องเนาะเล่นซูตะเวก้องเนาะเสียซูเสียก้องเนาะตะเวซูถ้าจองเตียนน่ะปิตัจีมันยีจะลุจิเลยอะคู่เสียยีก็รอยาซูเวตื่นเตยสิโหก็รอตะเกยกระโดดมั้ยถั่วตัวไล่ตาอยู่เปลี่ยนล่ะพี่เสียก็รอเฮ้เฮ้ชาลีเฮ้อารมณ์ไม่ยากแกไม่ยาบ่ไม่ยาได้เปลี่ยนเลย จุ๊กต้องมาโอไลค์ดีดิเอ๊ะไม่อยากชื่อดอกกว่า
你忘记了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 你忘
อ๋ออุษาชาโหลมาได้คราวมาไปมาบ่ตาเจ้าจุ๋มมาได้เปลี่ยนมาโหลบอกล่ะคัดซ้อๆบอกให้นายจี้จี้ฮ้อเนี่ยเวลานี้แล้วมาก่ายชื่อสิดอกนี่ตาจี้จะช่องไก่โหลถั่วตัวดิถ้าว่าลูกโหลอ๋อเลยงาโหลเว้ยเมมะตื่นตั่วบากูที่เอาลงจี้มะลงนี่แล้วหนูต้ามายากูลูรี่เย่แล้วหนูผ่าพี่รอไอ้ล่ะแล้วหนูบ้องตะถองเนี่ยผ่าพี่งากระท้อมาดิ ဆရာကြီးမဟုတ်ပါဘူးသူ့စိတ်နဲ့သူကိုဒီလိုသူ့အကြံရမယ်မဟုတ်ပါဘူးဆရာကြီးကရှေ့ဘေးလမ်းပြနဲ့ခိုင်းလိုက်လို့သူမကောင်းတဲ့အကြံနဲ့ကြမ်းမိပြီထင်ပါရဲ့ဟေးမဟုတ်ပါဘူးခွဲမင်းငါအပြစ်တင်မနေပါနဲ့အိုးတင်တင်မတင်တင်ကြောင့်မဖြစ်ဘူးဒီကိစ္စလိုက်ပြီးတော့တားမတော်မယ်ဟေးဟေးမလိုက်နဲ့လိုက်မေးဟေးမလိုက်နဲ့ จ้าวแกหัวไล่ออกไปตรงตาหนอนี่จ้องหน่อมไล่เนี่ยจ้องหน่อนี่ตอติมันไล่หูบ่กว่ากันงาไปเฝ้าข้องถั่วตัวมันไล่หูเฮ้มาเว้ยอะเฮยละกะมันลุเลยนะหลุตัดแต่อหมู่จีตาเยเมลุแลญุ่ผัดแต่สุดะต่ํามายะมากวย มาตายเป็นบดูก็อัพแขกขันมาโตอาบาลียาตะโกเว้ยตื่นปิ๊ดเตซิโลโซบี้เม็งโกตะเม็งตะตะเสียยีไข่ดาเนตูเยมะตวานเนมะพะเนไม่อยากบอกว่าตะเฉ็ดแท้แห่จิปามาขะมะไล่เด้นี่หนูมะมะขณะนี้ပြောจินลุပြောจินลุสู่ยะซองอนันตกะเล่ซวยเป้ดาเป้อูเจ๋มเจ้าเสียกระโดดจินนะ มองเลยติเป็นกระโดดเสียปิสิเลยป้อตาเนี่ยอะไรเลยหนูโหดะถอมไปเลยโหลเลยยะสิมาไม่รู้ไม่อยากๆขะยายุบชุ่งเลยก้าสู่ปี้รอเล็กกูยุ่งไล่ตัวเสียกระโดดใหญ่เล้ตัวตั๋วพี่ด่าจิเนี่ยเฮ้มองเลยมองเลยอะไรไม่ไปโหลไล่ตาโตมองเลยมัมมาไข่เนี่ยอัศษะอายาไม่ ဆောင်ရွက်ပေးပေးမယ်လို့အခုမှမလဲသွားတာတောင်ထူအောင်မရပါလားကွယ်ရေးတဲ့ထူစဉ်သေးတာနော်ဘဘူးမိမဆိုတာလဲသွားရောက်ကြထူမကြီးနဲ့ဖိုးကြီးတွေလည်းလဲသွားဖွားကြီးတွေပြစ်မထားနဲ့တက်ချင်းဆိုတိုက်ပေးရတာကိုဗျထူမကြိုက်တာမထူဟုတ်သွားပြီသွားတယ်တရားနာပြေးစားရေးဖာပြောကောင်းမလဲလူတွေဖမ်းလဲညှိုးတွေဖျားသေးအောင်သတ်ပင်ကြီးဘောတက်လှဲတာငါရသွားတယ်လား เป็นนี้บ่แต่ปิ๊ดติเป็นนี้บ่ก็ซ้อมเลยตะซีแล้วอ้วนล่ะยอกบ่ก็ยังคอยจะอ๋องคงชะงาเฮ้ไอ้นกะโซบี้ดอกอะแต่ตับปีแล้วหญุ่พะฮะเฮ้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 เฮ
ดีกว่าจะทําอะไรกว่าคู่กาเลยพี่ลูกเลยเรียนเอามาเนี่ยเล่นเปลี่ยนมองพี่ก็เปลี่ยนกันดงไส้ลูกอีเฮเดียนน่ะพี่ดีเล่นโยนช่องยาแล้วโหเล่อูดีไล่เฮ้ยมองๆๆไอ้ก็ไม่เล่นเลยกว่ากูอยู่กันอะไรพี่ลูกเตดูเตลูลูเนี่ยดีแล้วเล่นโยนด้วยผัดพี่แล้วลาไล่ตาตองโบบ่ตินทาไล่เป้ตะทองพี่มันโหกองฉีทัวดีกองฉีทัว ที่ผู้ดีได้เนาะตะเป็งกว่าจะตินทาอตองชื่อแต่ตะวารีเนี่ยหนุบี้ก็ไม่ล้นแล้วญูตะทองก็ไม่ปี้นอก 50 เนี่ยเดี๋ยวงาดิบะแฮกก็ทูบี้ก็ซวยละน่ะเมียนเนาะอาจารย์ป่อเนี่ยงาแล้วดีโลลงมาปี้ดีโลลงไปแล้วเป็นลวยหะละกอง
Jehu. Let you a junior be beat of Levin Luetta. Addie let you a Levin Luetta, a hang the gas with a name in Piano. Type big up, beat it in Guli, my last with a name, call ya the pocket. Type big up, beat a name, no. In Guli, I let you my lap. In Guli, my last with a let you bango, you Luetta, Lulu, do name di Luetta. Mata, Babilo, in Guli, my lap, come on the venue. เจ้าว่าอิงกุลีมาลาสรบาโดเนี่ยที่ได้เลยพี่เด้ออิงกุลีมาลาสรอิงกุลีมาลาอิงกุลีมาลาโกกาลาจิแลญูบันลวยท่าได้หลูจิจะหมัดท่าจ้ะดีโลเนี่ยเตียนน่ะไปได้ยังผ่าไล่กันแลญูดิเนี่ยเนี่ยตันจ่าวะละโซมาเพียงยัวจีจีตูเวสุรีลวงเป้มะเอี้ยจ้ะส่องจ้ะซอเลเวเตียนน่ะไปได้อิงกุลีมาลาพ้ําเมสุรีสิทธิ์เนี่ยบะซูมาไม่ส่องเย ลาดาเมียนโลชิยกูเองก็เกลือดิปุ้งโมชูโบไข่เมปี้โบจำเมตรุจันดาเวจันไหนหลูตากองเองกูลีมาลาจิบะซูมาพ้ําเมลุจันเยตูเวลาละละโซมาเพียงยัวเรกะหลูเรกုံละลุฮ้อลาเนดิลาจาเฮ้อีหลูเรเองกูลีมาลาหลูซะกองจิลาบะเฮ้ลุกูเกลีลีดิกูกุ้ยตะชูกูไม่ยะเลกูซวยตะชูกูลิ้นเลกูซวยอ่าตะชูเลกูกะยะซวยดิบาดิมากุนอ่อบะ โอ้หลูดิบาดิกูมาซวยกุนนาโอ้หลูมาซวยตอดิหลูมาซวยตอเฮ้โอ้ป๋องเฮ้โอ้ป๋องเลยกูกะยาดิเตยจี้ซอง่าลุ่กะมาซวยเปี้ยมุเปี้ยยาเปี้ยยาละโกยี้ตาเยดาจองเตยานาเปี้ยตาจิเอ็งละโลเปี้ยยาจอตูกะยัวเดโกเวตุ่ยเดหลูกูพะแลญูกะเมียละชี้หนองลวยเปี้ยยาดาคณะคณะตุ่ยเดหลูละญูพะเตยองซะ งาเฮอิงกูลีมาละงาเฮอิงกูลีมาละงาเฮอิงกูลีมาละโซบิวินละกระเดะกะปี้จ๋าตะยานะปี้ตะลุดเตลุลุเตละญูเลดิยาโดยาตะหลอกผะปี้อยู่ตัวตุเปลี่ยนถั่วปงยาชูยากะเน้ปี้ดอเฮ้ตารุตะมี้โดอะเผ้อะเมมองเล่นญีมาเล่นเล่ลูซงอองชา เฮ้งาตาเลคู่เลจิมาตุ่ยเตบูอ๋อตุ่ยบีตาลูกะเลอะเมเลยะยุนะช่องเป็ดไปโดงาตาจิอะตะมะฉิดอบาบูเฮ้งาตะมีโหตัดตวบีงาเฟโกตัดตวบีงาอเมโกตัดตวบีเนตะชูอะพวาจิริจะโดเลฮอดอเตจินโดเอ็งกูลีมาลาอะพวาจิริโกกวะ อภอจีเลนี่ดาต้วยโลอะเสจีเจลูตายเห็นถึงกันหีไถ่เตเลยเมพอจีอภอจีอะไม่เห็นจ้องกันอยู่นั่นนี่อ๋อพอจีงูกุนดาอยู่ๆซอจะมาซุจาดาจายจุบ้าดิย่วยกุนมาซุจาอภอจีดิเตตะโชพอจีดิเต ดีแท้เตียนาพระฤาษีจี้โหจตุโกตละเมงก็เลยใต้ปี้สุสุญญัญญ์จะลูกมูจีมาอะเตนาวุฒิเมียอมวยจี้ไล่ดอกหม่านละบ่ครับใต้ปี้สุญญัญญ์นี่แหละกฤษดาหาหลูฤาพันละติเพชรเตอองตัดนี่แหละเอ็งกุลีมาละหลูตะกองนี้จองใต้ปี้หาปุญญาชูจาปี้จาซัวจาสุญญัญญ์นี่จองมาครับ ยักษ์ชวยน่ะเนาะปอกจ้าอ๋อวนไปแล้วตรุอุติญญะนี่ตันนี่บ่ครับเอ้ออิงกุลีมาล่ะเฮ้สิติเองก็เลยว่าสิลูซักกองเตี่ยวกูตั้งปีอุชุบเตงาบยิงก็มาพั่นไหนแล้วออกพี่อ่ะล่ะงากูได้ถั่วโกตละจิตตะเปรองญาตองพั่นพาไปให้ดีกองนี่ได้เพียงนี้ซะแต่ลูซักกองนี่พั่นยาโลเฮ้ไหวยาโล ถ้าจ้ะอันตะกะปุณณาจีก็เลยเตียนน่ะพระฤาษีเล่นหยอกฉิมหยอกเนี่ยไอ้เปียงဝင်ล่ะตู้ผีอันตะกะปุณณาจีก็เตเบลีก็โกตละก็ไหวมิสิตะเนี่ยเตเบลีตลกซ้อเลยก็เป็นเนี่ยลูซูตะคูลูซักกองเนี่ยอภิลุงาอคมขันญ์เนี่ยกฤษตะกะตู่ปู่ซะละสาติก็ไม่ผ่อง
ตุ๊เนี่ยขัดจีเนี่ยโอ้เป้ผ่องมาเลยนี่นักขัดกับปาลาดิกองโอ้เป้มาได้ดิกองยาเลยมาเอ้จิ่งเด้ล่ะတော့ปู่นี่มาจีกะมันตานีปู่นี่มาจีกะปู่นาจีตอดเดียวแท้ดูเนี่ยอย่างเพิดอ่ะเฮ้ปู่นี่อย่างพี่อ่ะมะเล้กว่าตานีปีมาเอ้ปู่นี่มาลาจีหลูดิพังละติเพียเซยงละหลูดิกองนี้เมียนๆเซยบาดิงาจิ่งเด้เฮาเด้ปู่นาจีเนี่ยจุ๊ละจิ่งเด้ล่ะเว้ ไม่จะจะจริงๆอาจุโลทรงปุญญาจิเฮ้บาจุโลอ่ะมะเล้กว่าเอกูลีมาละโซดาตะชามาเมตตาไหนะกะเปียเฮ้ปุญญาจิตอเอลุเปล่าไล่ตาทุ่งหอบป่าวจุ๊ตาลิตะกะตุปัญญาเซนปู่ทาตะมงล่ะเอ้ลิดิเนี่ยได้ตะละมามาไม่ดีเว้เนี่ยอกูลูนี่พังเล่ติเผ่เตยองตะนี่เด้กว่า เขาบ่าวตอจุ๊ตากะอหิงนกะอะคูอิงคูลีมาลาโซอ๋อมิบะเป้เดนำแมกูเบลุ่ติเดมะซุยฮูฮะไม่เกกกอลิ่นยูปังกงนี่ลั่วทาโลต้ายปี้กะเป้เดอิงคูลีมาลาโซเดนำแมจียะนี่ดาเอ๊ะทำไมอีหลอซวยจุ๊ตาเดทุกข์ผิดตอมาเว้ทุกข์ผิดตอมาผิดตาบ่าทาวายเนบีกอดละสิตตะกะ ဒီကောင်တို့ကပြစ်တော့မေးဖြစ်ပါစေကွာမဟုတ်ဘူးလေပုံနာကြီးတော့ပဲလို့ပြောလိုက်တာတို့ကျုပ်သားလေးလူသားကောင်းကြီးဆိုတော့ဘယ်သူကထမင်းကြွေးကြပါမတို့ဘယ်သူကသူ့အကက်ခံကြပါမတို့ရေလေးတစ်ပေါက်မှတထရေစားမတရေလောက်အောင်တရေလောက်ကြီးလုံနေလို့ကျုပ်သားလေးပါတွင်စားပြီးတော့ဘယ်နေဘယ်အိပ်ပါလိမ့်မတို့ပုံနာကြီးကျုပ်သားလေးထွက်ကျုပ်လိုက်ပြီးတော့ထမင်းပို့မယ်ပုံနာကြီးရဲ့ဟေးမပို့နဲ့ มาปุ๊เนี่ยอเสบเป็นยีหลอกหลูไม่สุดาเมียนๆเสยมาเองอะก้อเนี่ยมาเพียกูจ้องซ้อมเลยจุ๊ไล่เมปุญนาจีเนี่ยทมินองนี่เนี่ยไล่จี้อะคูเตียนาเพิกตะยีอเมลุตูก็เลยทมินองเลยยั่วเลยตาลุตูก็เลยดีกะนี่แลญูบ้องตะช่องพี่มาตะช่องเนี่ยหลูได้นี่อภัยตุ่ยแล้วมาช่องอเมตุ่ยแล้วมาช่อง บะลุแลญูผิดผิดหลูซ้ำมันกระเหมะตุ่ยงานแลญูเผ่เมดีใต้จ้องว่าทาอธิษฐานทาได้นี่ไหว้ไล่ตาโกตละสิตีโดริกะเลยไหว้ไหว้เฮ้ไหว้ฮ้าสู่พี่รออีกูลีมาละหลูซากาวนี้ไหว้บีเตียนาเบยซาไหว้มะละเบยซาจี ไหว้มีพี่เอ๊ะแต่หลูไหว้ท้าတော့လေအမေလို့သူကဟောကြက်ရဲ့အလူကလေးရဲ့သူသားလည်းမမြင်သေးဘူးသားတွေ့ကျင်လုံးလာရင်လာရင်တန်းအမေမျက်စိမုံမာပြီးသားရဲ့ငါသားရဲ့အမေကိုမြင်ရင်လှမ်းပြီးတော့ခေါ်လိုက်သားရဲ့လေခမင်းတော်ကလေးနဲ့သွားလိုက်တဲ့အင်ကူးလေးမာလာကြီးရက်နေတာတွေ့မုတ်စိတ်တွေပုံမြိုင်နေနေဆိုတော့မှတ်မိတော့ဘူးဘောလေသူသားမှလည်းသူမသိတော့ဘူးဟော งาตาลิถั่นตัวดาแล้วเบลูกาวนี้เนี่ยตุ่ยนี่บาเลยมะโดตามาไม่ติเอ้เบลูกาวนี้บาเลยมะโดงาตู่กล้วยช่องพี่งาตาถั่นยောက်อ่องตัวแม้เนี่ยตามามาติลูกล้วยอ่องไล่โหก็เลยอธิษฐานท้าได้นี่สยากระโดดกูปิสิและญูตะช่องเนี่ยหลู่တော့งาเฮ้อิงกูลีมาล่ะ ยีจีพลောင်းเนี่ยปอกไปขုံไล่เฮ้โอ้โอ้โอ้ปากองนี้โดอ้อมมิดาเลสะตัดต่อตาเยไม่ผิดเลยบ่ล่ะตาเยลูกะเลอะไหนะกะงาตาฉะเมซ่าอย่าเอาอมีลาปุ๊เด้ ทำไมมีลูกมาไม่มีบ่าวมาล่ะตาเยลาเลลูกก็เลยทำไมซ้ายอ๋อลาๆๆทำไมน้องก็เลยข้องบอกก็เล่นน่ะเพิ่นเนี่ยอยู่ไปฉะมะลูกยินบัดหลอกอะหยอกงาเฮ้โทรไปไล่เฮ้ฮ้พะยาพะยาพะยาอเมวะไล่เกลูกก็เลยแม่อเมวะไล่ไปล่ะแล้วตาเยพี่เย็นเตียนน่ะไปได้กระซิงคลุกไตเลยฮอดตอกุมมาพี่ Tak, mereka kuda, temen temen si dua bukanya. Ami boleh ngah, amai ti
pony carry, look at it, jump to him and la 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 la. The cocaine at Joe Dooley told Ba, Lally. Say, I'll eat that. Go down to Lady Dano, Miki, Nanina, Nomania, Miki, and the lady mother, no. Lally, say, I'll call him a look. Like piano, let the car be ya. Jingle, Malo. Tie, Luda, Gauri, a mego, don't double look, make it now. เมลีดาวาโอ้อเมรุตะกะตุตัยเปโกโปโลเมยะซะจองเปียเส้นซะไลซันตาเยตะกะตุจองตาจีซูอะระเปียซะซงเลซอเรเปียลาไลเมโลทินาลูกะเลเมลุตะติเปียซะเรเบลูกะตินเปโลตัดลาตะลาตาเยบะลูตินเปโลจีเปียซะเรตัดกะเลตาเยตาเยอะยินุงกะเมเมนาเลชวยซิงกะซูวินโล อเมหมิ่อแก่บายงัดตาจีซ้อซ้อกันเนี่ยปอลาลงชื่อเองดีโลขึ้นอย่าแม้บ่ฮอดป่าวอู้อเมหมิ่อลงมาတော့บ่ปอเว้ยเนี่ยอเมนี่ลาเว้ยตาลุลูซะกอญีบ่พอเลยอเมก็ตองไล่แกตาวาล่ะเปลี่ยนพี่รอซึ้งซาไล่ป่าวตาเยลุตาเยระนายนี่มาเรเปียงงาถ้วยไล่ป่าอ๋อฮ้องเปลี่ยนลายอยู่อเมหมิ่อมิเว้ยแม้ ตายเอ้ยลูกเลยมาอีกขึ้นปีเนี่ยจะจีบวงอ่ะเนี่ยตะกะตัวจ้องอ่ะเปลี่ยนลาเมทีน่ะอะคูတော့ฮะมะลีอเมหมิ่อลงมาတော့ป้อมะล่ะเว้ยเนี่ยลูซะกอญีบ่เสร็จเม้ปอลาတော့ดาล่ะตายเอ้ยตายเอ้ยนายเอ้ยมาละเลยเปียงงาถ้วยไล่ป่าอ๋อฮ้องเปลี่ยนลายอยู่อเมหมิ่อมิเว้ยแม้อีจ้อติอ๋องอะเซ็งกระซู้ไล่ตาอ่ะ ตายเอ้ยลูกเล่ยเห็นกะหำแม่มิ้งอะคู่ดอกเพียงอเมจุ้ยเวเตยย่อมาวาอะกะละฮ่าๆๆอเมจุ้ยเวเตยย่อมาวาละโอ้งูดาญาจังล่ะอ๋องูดาก็ไม่มาจิจุกะหยอกจ้าตาเพียง ไม่มาตาโซดต้นเนี่ยแต่เนี่ยกูชาฉีเลยแล้วมาวินเนี่ยๆฉีปะเลยอ่ะโอ้ไม่มาตาโซยินเลยเตยอ่ะมาอ่ะเมรีได้ก็มากูอ่ะฉีเลยลูกเราเอาไม่ดอกจิกเตียนน่ะไปซะยิงงูพี่โหก็งูไปมาลูกตาลูกกูก็อเมหูไล่ทีแท้กอนตะละกาเลเตียนน่ะไปตะเบรองญาลงเพียงลูกไว้ไล่ตาไอ้กูนี่มาลาจิ喂，喂他，喂嘿，喂，哈喽，哥德拉西梅斯大哥，带别都卡别的路走的，跑马路奥莱多，好家伙，老张爷，喂狗咪，路个嘞嘿嘿，带动好速度家喽，呼呼，不不呀，阿妹呀，这干嘛？你来查个。 别管哎哟，这看见没？伢子心高，得了别个了。大爷，毛爷，伢个，他们没好的多个，别以为轮胎麻痹，啦哈啊，啦哈啊，我家里别以为轮胎麻痹，拉手臂，我打把呗呀。 งูรอเตียนาไปได้อเมอไลมาเสเรบุตุกะปีแท้จุตุตนอกันทอทานาเจียงเนี่ยสอพระกูรอเนี่ยจี้ก็เลยชวนญาณน้องกุญญะพั่นแจ่จี้อ๋อลุไม้จี้ลุไม้จี้ญาณน้องด้วนแต่ซิ้นล่ะรอเอ็งกูลีมาล่ะลูเรฟังเล็ดติผัดไปอ่องตะลุไม้จี้ลำมะซงชะได้เว้กู งาพญาจั่วเยเพชรตูยะอุปนิพยาชื่อไม่ชื่อจี้ไล่ดอกดีกันนี่เป็นเลยเตะให้ไปกูยันน่ะเพชรมาเมียนน้องมูทะเพชรพญากุรุเนี่ยจั่วลายอพญากุรุเนี่ยจั่วลาล่ะกะเตียนน่ะเพชรซะยียะหันนี่อย่างพันซิ้นพี่ดอกจั่วล่ะยะหันนี่อย่างพันซิ้นพี่ตะไบจี้ไปพี่ดอกจั่วล่ะอเมเนี่ยต้าเนี่ยจ้าแท้กะพญาพัด ပေးတာကြီးဟိုအရေးကြီးတော့ပါတဲ့သွေးနီးမှာဘုရားကိုယ်တော်မြတ်လည်းယဟန်ကြီးရောက်ဆောင်ပြီးကြွလာရောအရေးကြီးသွေးနီးမှာဆိုတဲ့စကားလို့
อเมซูเนี่ยตัวเอกลีก็ตีตาอยู่ตอบิอเมเนี่ยยุ่งบ่ผิดกูอเมรู้สิดอกอเมเนี่ยยุ่งก็บ่ผิดดอกกูฮอดติเจ้านี่ก็ผิดละดิฮาดิเนี่ยยุ่งก็ผิดเฮ้ยอย่าให้เนี่ยยุ่งก็ผิดมั้ยมาเปี้ยพะยาไล่มาเปี้ยเนี่ยสู้บิไล่เปี้ยบ่พะยาตะลั้นเย็นไม่จั่ว จะลั้นยินจั่วดากูตูก็นอกกันไล่หมีบุเปยตาจีพะยาตะลั้นยินจั่วดากูหมีบุเนาะเปยหมีมะแลตุฉีดอกก็นอกเปลี่ยนยอกโอ้จุตุปวยเรกะหลุเป็ดติปะเล่ลุบี้ดอลุโซไล่ตะโลบ่ซะคงกะจิ้นน่ะอะหุไล่เลยโทจะเตโกมาซุดอนอกเปลี่ยนเปลี่ยนเน่เนี่ยอะหุตุฉีดอกละดีโลผิดนี่ตะโกบะยิกตะเยฉีดอกก็นอกเปลี่ยนเปลี่ยนยอกดาใบเมรุตูก็ตูปี้นี่ดากูพะยาปี้เด่ ต้องอยู่ในคยีโกตะหงที่ปี้ไหนเนี่ยอิงกุลีมาลาพะยะตะลั้นยิ้นจั่วดาหมีบอภิยะตัวบาเปียวโถ่ดิตันเนี่ยถွယ်พะยะตะลั้นยิ้นจั่วโอ้ยฮันนี่ปี้ตีออกมาจ้องตะลาเป็นเนจ้องตะหลอกปี้เนี่ยดาโถ่พะยะกูจ้องตะลาดิดีรอพะยะโกรองจักก็บะลูไม่หนอมูบา ชีตะอินคุลีมาล่ะงาพะยามะปี้ตินตาปี้ดอดีเฮ้งาพะยามะปี้บ่ะ